వెల్కమ్ టు సాక్షి డిజిటల్. దిస్ ఇస్ షాహిదా. గ్రీస్కు చెందిన 58 ఏళ్ల మహిళ గత ఏడాది సెప్టెంబర్లో గొర్రెల ఫామ్ సమీపంలో పనిచేస్తూ గడిపింది. ఆ సమయంలో ఆమె చుట్టూ ఈగలు ముసురుతున్నప్పటికీ ఆమె వాటిని సాధారణ విషయంగా భావించి నిర్లక్ష్యం చేసింది. అయితే వారం రోజుల తర్వాత ఆమెకు ముక్కు రంధ్రాల్లో తీవ్రమైన నొప్పి, ఎడతెగని దగ్గు ప్రారంభమయ్యాయి. జ్వరం వంటి ఇతర లక్షణాలు లేకపోవడంతో ఆమె దాన్ని సాధారణ జలుబుగా భావించింది. ఓ రోజు ఆమెకు గట్టిగా తుమ్ము రావడంతో ముక్కు నుంచి ఒక అంగుళం పొడవున్న పురుగు కింద పడింది. దీంతో ఆశ్చర్యపోయిన ఆమె వెంటనే డాక్టర్ల దగ్గరకు పరిగెత్తింది. ఈఎన్టీ నిపుణులు ఆమె ముక్కును క్షుణ్ణంగా పరిశీలించినప్పుడు దిగ్భ్రాంతికరమైన విషయాలు వెలుగులోకి వచ్చాయి. ఆపరేషన్ ద్వారా ఆమె ముక్కు లోపల నుంచి 10 ఈగ పిల్లల్ని, ఒక శోకస్త దశలో ఉన్న పురుగును బయటకు తీశారు. ఇవి సాధారణ ఈగలు కావు, గొర్రెలు, మేకల ముక్కుల్లో నివసించే బ్యాట్ ఫ్లైస్ అనే పరీక్షల్లో తేలింది. ఇది జంతువుల మీద ఆధారపడే పరాన్న జీవులు. మనుషుల్లో ఇవి ఈ స్థాయిలో పెరగడం చాలా అరుదు. సాధారణంగా మనిషి ముక్కులోని వాతావరణం అటువంటి పురుగులు పెరగడానికి అనుకూలమైనది కాదు. కానీ ఈ మహిళ విషయంలో 2 ప్రధాన కారణాలు దీనికి దోహదపడ్డాయని శాస్త్రవేత్తలు గుర్తించారు. మొదటిది, ఆమె ముక్కు మధ్యలో ఉండే ఎముక కొంత వంకరగా ఉండడం. దీనివల్ల ముక్కు లోపల ఖాళీ ప్రదేశం ఏర్పడి పురుగులు దాక్కోవడానికి, పెరగడానికి సురక్షితమైన స్థావరం దొరికింది. రెండోది, గొర్రెల ఫారం దగ్గర ఈగలు ముసిరినప్పుడు ఆమె అప్రమత్తంగా లేకపోవడం. కోట్లాది మందిలో ఒకరికి మాత్రమే వచ్చే ఇటువంటి అరుదైన ఇన్ఫెక్షన్ నుంచి ఈ మహిళ ప్రస్తుతం కోలుకుంది. సరైన సమయంలో చికిత్స అందడంతో ఆమె ప్రాణాపాయం నుంచి తప్పించుకోగలిగింది. పశువుల పాకలు లేదా ఫామ్ల వద్ద పనిచేసేవారు ముఖానికి రక్షణ కవచాలు ధరించాలని వైద్యులు సూచిస్తున్నారు.